Teliamura Laltila amchaini lukurok Teliamura Laltilani simi Khowai thangma lama hamya hinwi. Thangnai August talni 12 salmario amchaini lukurok Teliamurani simi Khowai thangma lama kasulaimani. Yagulo Teliamura Laltilani MLA Kollani Rainiro Laltila lama hamya hinwi swnamwi rwnani sanmungno twi kok kwcharlaimani. O sanmungno twino tabuk lama bo swnamjak tongmani, phiyaba dakti dakti khe lama swnamjagwi tongya hinwi sakha amchaini lukurok. Tei borok sakha o lama hamyani bagwi amchaini lukurok thanglaisu khainani belaino jwngjalo kwlai tongo hinwi. Phiyaba tabuk hinkhe teisa lama dakti dakti kheno swnamjagwi tongo hinwi bo sakha. Aboni bagwi amchaini lukurok tei lama twi himnai lukurok belaino kha srangjak laikha. ও, রাস্তাঘাট হইলে তো ভালোই, চলাচলের ভালা, গাড়ি ঘোড়ার লাগি সব দিকে ভালো রাস্তাঘাট হইলে আমরা তো এই ব্যাপারে খুশি হই। রাস্তাঘাট হইলে জাগারও উন্নতিও, মূল্য বাড়ে, সব দিক দিয়ে ভালো। কোন রোড এটা? এটা দুস্কি রোড। এই অবরোধের পরেই এই সরকার একটা উদ্যোগ নিয়েছে রাস্তা বানানোর লাগি। এখন আপনারা খুশি নি? আমরা খুশি হই, রাস্তা হইলে আমরা খুশি হই। আগে কি সমস্যা হইতো এই রাস্তার ভগ্নদশা যে সময়? আগে তো গাতা গুতে আছে, সাইকেল, রিক্সা, গাড়ি চালাইলে দপ্পার দুপ্পার পড়ছে গিয়া, এমন তোরই আসলো। সংস্কার হলে তো ভালা, যাতায়াতের লাগি ভালা, গাড়ি ঘোড়া চলতে পারে, আমরাও চলতে পারি, আমরাও পুরো বছর লিয়া যাই মাঠে, কোনো অসুবিধা হইতো না। আর ভগ্ন অবস্থা থাকলে তো গাড়ি ঘোড়া যাতায়াত করতে পারে না, আমরা যাতায়াত করতে পারি না। খারাপ হইলে তো কতগুলো গর্ত থাকে, গাড়ি ঘোড়া এই সাইড থেকে এই সাইডে যায়গা। মানে আমরা যে সাইডে চলি, এই সাইডে গাড়ি চাপাই আসে, তখন যে কোনো সময় অ্যাক্সিডেন্টের সম্ভাবনা থাকে। এটা আর কিতা, আমি কিতা কম, অবরোধ তো করছিল, দেখছিলাম রাস্তার উপরে বসে আসলো তারা। মানে এখন আপনারা এই রাস্তা যে সংস্কার হইতাছে, আপনারা খুশি? হ্যাঁ। এটা কোন জায়গা এটা? লালটিলা। লালটিলা, দুস্কি রোড। দুস্কি রোড।